నాకు చెప్పరు. పాప ఏమైంది? నువ్వేం కంగారు పడక్కర్లేదు. పాప చాలా సురక్షితమైన స్థలంలో ఉంది. చెప్పండి, పాప ఎక్కడుందో చెప్పండి. నీకంటే 1000 రెట్లు ప్రేమగా పెంచే చోట ఉంది. నాకంటే 1000 రెట్లు ప్రేమగా పెంచే చోట? కన్న తల్లి కంటే ప్రేమగా పెంచే చోట? అవును. రాజా, కనీ పెంచిన తల్లిగా అడుగుతున్నాను, చెప్పండి, దయచేసి చెప్పండి. పాప ఎక్కడుందో చెప్పండి. కన్న తండ్రిగా చెప్తున్నాను. పాప మంచి చెడ్డలు నీకంటే నాకే బాగా తెలుసు. మంచి చెడ్డలు, చెడ్డలు. చెప్పండి, పాపని చెప్పండి, చెప్పండి. దాని మంచి చెడ్డలది చూసుకునే వయసు వచ్చే వరకు పాప నీకు దూరంగానే ఉంటుంది. వేణుగారి అనుమతి లేనిదే పాపనెవ్వరూ చూడకూడదు. ఇది వారి షరతు. మిసెస్ వేణు, సారీ మదర్, నా కూతురు నేను చూడటానికి వీల్లేదా? చూడొచ్చమ్మా, తప్పకుండా చూడవచ్చు. కానీ వేణుగారి దగ్గర నుంచి పర్మిషన్ తీసుకురండి. పర్మిషన్? నా కూతుర్ని చూడ్డానికి నాకు పర్మిషన్ కావాలా? పర్మిషన్, పర్మిషన్. Poor child. I am very sorry, very sorry. చెప్పండి, తల్లిని బిడ్డని వేరు చేసే అధికారం మీకు ఎవరిచ్చారు? తల్లి బిడ్డ కని పారేసినంత మాత్రం తల్లి కాదు, బిడ్డల్ని పెంచుకోవడం కూడా తెలుసుకోవాలి. కన్న తల్లి కన్నా మిన్నగా బిడ్డల్ని పెంచేవాళ్ళు ఇంకెవరైనా ఈ లోకంలో ఉన్నారా? ఓ, ఎందుకు లేరు? గాలి కొదిలేసి బిడ్డల్ని దొంగలు కల్పించే తల్లులు, అడ్డమైన గడ్డి తినిపించి బిడ్డల ప్రాణాలు తీసే మహాతల్లులు ఉన్నారు. అంటే అవన్నీ నేనే చేశానని మీరు నమ్ముతున్నారా? నా బిడ్డ సుఖంగా ఉండాలని, నా బిడ్డ ఆరోగ్యంగా ఉండాలని ఆదుర్ద నాకు మాత్రం లేదంటారా? నీకెలా ఉంటుంది? అసలు నువ్వు ఎక్కడి నుంచి వచ్చావు? నీ ఇంట వంటారని నాగరికత సంస్కారం నీకెలా వస్తాయి? బిడ్డల్ని పెంచడం అంటే గొర్రెలు మేపటం, చింత చెట్లు ఎక్కడం కాదు. అర్థమైంది దొరా, ఇప్పుడు అర్థమైంది. ఇంతవరకు నమ్మలేకపోయాను, ఇప్పుడు అర్థమైంది. ఏమిటి అర్థమైంది? మీ మనసులోని కోరిక మీరంతా కలిసి ఆలోచించే పన్నాకు చాలు దొరా, చాలు. ఈ బంగారు పంజరంలో బ్రతుకు చాలు, చాలు. చచ్చిపోయింది దొరా, ఆ నేల ఎప్పుడో చచ్చిపోయింది. మీ ఇష్ట ప్రకారమే కానివ్వండి, నేను మీ దారి కడ్డురాను. కానీ ఒక్కసారి, ఆఖరిసారిగా పాపను చూసి మరీ పోతాను. అదొక్కటే ఈ గరీబు పిల్ల కోరిక. మీ ఇష్ట ప్రకారమే కానివ్వండి, పద్మను పెళ్ళాడి మీరు సుఖంగా కాపురం చేయండి. గంట కుప్పలో పుట్టి పెరిగిన మట్టి బుర్రకు ఇంతకంటే మంచి ఆలోచనలు ఎక్కడి నుంచి వస్తాయి? చూడటానికి అసహ్యంగా ఉంది. ఏమంటావమ్మా? ఆగమ్మా. జీవన